మన ఇంటి పక్కన కొత్తగా వచ్చాడు కదా, వాడికి కరోనా ఉందట. మీరెవరు బయటికి వెళ్ళకండి. సరే అండి. ఏమండి విన్నారా, అతనికి కరోనా వచ్చింది అంట. అవునండి, రోజు ఆయన ఇంటి నుంచి కాఫ్స్ వినపడుతున్నాయి. ఎక్కడెళ్ళొచ్చాడో ఏమో, ఇప్పుడు అందరికీ కరోనా అంటించాడు. ఏంట్రా బాబు, వీడు ఆ కరోనా పేషెంట్ ఇంటి పక్క నుంచి వెళ్తున్నాడు. రే రే, సైడ్ తప్పుకున్నాడు. The number you have dialed is currently busy. అయ్యో, అతను ఇవాళ ఉదయం పోయాడంట.